สบายดีพี่น้อง มื้อนี้อยู่จังหวัดหยังวะเหรอ จังหวัดบุรีรัมย์ครับ ห้วย เห็นป้ายเกิบเสีย เกิบเสีย มาเบิ่งทีมงานเพิ่นครับ นี่เลย สบายดีครับ โอ้ อันนี้หัวหน้าวงบ่ครับ ครับ ว้า โอ้ มื้อนี้มาเฮ็ดหยังครับป๋า มาบุญช้าง มางานท่องเที่ยว 20 จังหวัด โอ้ ท่องเที่ยว 20 จังหวัดเนาะครับ ครับ มื้อนี้มาร้องรำทำเพลงบ่ครับ ครับ มาพร้อมกับหมอลำออนไลน์ครับ หมอลำ หมอลำออนไลน์ ครับ เอ้า เบิ่งอยู่เฮือนพุ้นเต้า หมอลำออนไลน์ ครับ สาวปิ้นสาวอวบมื้อนี้มา โอ้ สุดยอดเลย มื้อนี้กินข้าวแลงกับหยังครับนี่ ครับ อันนี้เป็ดทอดครับ อันนี้ไก่ย่าง อ๋อ ครับ ตอนนี้เหลือแต่วิญญาณมันเนาะ ครับ แดนเซอร์ได้กินแล้วบ่ครับ กินแล้วครับ กินแล้ว อ๋อ แดนเซอร์กินมันจังเหลือซ่ำนี่แม่นบ่ ครับ โอ้ยเนาะ สมพอดอกจังอ้วนเนาะ แดนเซอร์เนาะ โอ้ อันนี้มือหยังครับ มือกีตาร์ครับ มือกีตาร์เก่าหรือว่ามือกีตาร์คันครับ กีตาร์คันครับ อ๋อ มือกีตาร์คันบ่ อันนี้มือหยังครับ มือคีย์บอร์ดครับ มือคีย์บอร์ด บ่ได้ใส่แว่นตามาขายลอตเตอรี่บ่ครับมื้อนี้ โอ้ บ่ได้ โอ้ โอ้ อัน แสดงว่าเราเบิ่งอีหลีด้วยแหละ โอ้ย อีหลีแล้ว อันนี้น้ำหมากตูมเนาะ ครับ สมูทฟู้ดครับ สมูทฟู้ด สมูทฟู้ดนะครับ กับวงหยังก่อครับ ร็อกเกิบเสียครับ ร็อกเกิบเสียครับพี่น้อง จากชัยภูมิ ร็อกเกิบเสียจากชัยภูมินะครับ จากชัยภูมินะครับ วันนี้ตัวจริงเสียงจริงมานะครับ พร้อม ครับ ทีมงานน้องนางหางเขี้ยงนะครับ มื้อนี้นี่ทีมงานน้องนางหางเขี้ยงมาจักคนครับนี่ มาสี่คนครับ มาสี่คนเนาะครับ ครับ นักร้องชายหญิงมาจักคนนี่ครับ นักร้องมีพินห่าวสาวโอม แล้วก็ โอ้ นักร้องผู้ชายผู้หนึ่งครับ โอ้ มาสามคน โอ้ จักโมงเพิ่นจังสิให้บลึงตึงต่างครับ ทุ่มหนึ่งบ่เหรอ ทุ่มหนึ่งบ่ ครับ ทุ่มหนึ่งครับ โอ้ ครับ ทุ่มหนึ่งจังสิให้บลึงตึงต่างเนาะ ครับ โอเค ฝากไว้น้ำอ้อมอกอ้อมใจครับ ร็อกเกิบเสียครับพี่น้อง ครับผม นี่เลยครับ พามาเบิ่ง โอ้ ร็อกเกิบเสียพี่น้องเอ้ย มื้อนี้ครับ มาเล่นอยู่จังหวัดบุรีรัมย์ครับ ใส่เกิบเจ้าไว้ให้ดีๆ พี่น้อง ใส่เกิบไว้ให้ดีๆ ครับ เดี๋ยวร็อกเกิบเสียจะเอาเกิบของเจ้าไปนะครับ ทีมงานนักดนตรีกะคือสิพร้อมนะครับ ตอนนี้ครับ สุดยอดเลยครับ กับร็อกเกิบเสียครับ ฝากติดตามผลงานครับ สบายดี สวัสดีครับ